ইগু আমার ফুরি বানাইয়া নিয়ার। ইগু আমার ফুরি। এখন তুমার ফুরিরে তুমি এখানে আমার ফুরি বানাইয়া আনলাম পরে আমি অপরাধ করলাম নি? তুমি না এত কইছো তুমার ফুরি। এখন তুমার ফুরিরে তুমি খাওয়ানি। কইছি আমি গু খাইছি। এখন তুই ভালতে আসলে না নি? বুড়া বেটারে দে, ওটা টানাই লই আব্বা, 15 দিন তুমি কইছো গু খাইছো না নি? তেল লইতাম পারি না। আর মাদর হুয়া, পুতলর বাচ্চা, আয় ভাই দিয়া। হায়, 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 আব্বা, মান সম্মান রাখছো না, তুমি কিতা কররে আব্বা? কি করে? আমি আব্বা। মাইক দে, মাইক। এই বাসাই। মিডিল স্টাম্প করো। উবা, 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 উবা। আব্বা। উবা, দাদা, আমি তোর ডিসপ্লেখান দেখি আগে। সুন্দর লাগে না রে আব্বা? সুন্দর লাগে, দমলো না, উবা, লড়িস না। দেই। দেই আব্বা। আব্বা, আসো, সব বারোই দিব, ইতা টানিও না। জমিদারর ফুয়ারে। আমার বেটা বিয়ান থাকি গরুর খের নিতাম টেকা পাইয়ার না, কাম করতে করতে বন্ধ মাইনষর জমিন থাকি আইয়া খের তুবাইয়ার, নিরা তুবাইয়ার। আর তুমি আইছো বাবু লাখান। আব্বা, আমি তো বাবু, আব্বা। বাবু তুমি? অয়, অয়। একটা মা বাপর কাছে, মানে একটা সন্তান, বাবু, আর অনেক কিছু। ও, অনেক কিছু। অয়। অনেক কিছু, বেকামলার বেকামলা। আব্বা, তুমি কিন্তু মান সম্মান রাখছো না, আব্বা। কিতা মান সম্মান রাখছো না? আমার ইতা বন্ধু, ফ্রেন্ড সার্কেল, ইতা যদি দেখে তুমি মাইনষর জমিন থাকি ওটা ডেঙ্গা ডুঙ্গা বাছিরায়, বা কিতা কইন, ওটা কররায়। ইটা তো তুমি মান সম্মান খাইলিরায়, আব্বা। গর্দনাত ধরিয়া যেমনে মারমু না নে, তোর বন্ধু বান্ধব লাগলো, বন্ধু বান্ধব লাগলো, মাইনষর জমিন থাকি যদি খের না হয়, তোর বাপর গরু কিন্তু খেয়ে ফালতো। তোর টাকা দিছে নি, অত টাকা করিয়া। একদিন কাম করস বেটা, 7 এদিন দিলাম না রে আব্বা, আইজ থাকি 1.5 বছর আগে 5000 টাকা দিলাম আমি। ও হুনো বা, বুতলর ফুয়ার মাথায় 1.5 বছর আগে যে 5000 টাকা, আর 1.5 বছর তোর কোন বাপে খাওয়াইছে? আব্বা, তুমি গরু গুঞ্জে মরের উপাস। ও, আর খের লইতাম পারিয়ার না আমি, নেড়া তুকাইয়া আর বেটা জমিন থাকি নিয়া। আব্বা। আর তুই এইরকম বাবুর লাখান ফিন্দিয়া নাই নি? ও শার্ট এগু আমি 5000 টাকা দি লইছি, আব্বা। 5000 টাকা দি? তুমি দিছলায় আমারে মাত্র 1000, আমি আরো 1000 মিলাইয়া 4000 আমার আসলো, লইছি। সুন্দর লাগে না নি, আব্বা? খুব সুন্দর লাগে, আমি উড়ি দিতাম ফালে, 5000 টাকা দি শার্ট লইছস। হ্যাঁ। তুই শার্ট লইছস? হ্যাঁ। 5000 টাকা দিয়া। আব্বা, কিতা অইছে, আব্বা? জানে খোর তোর এটা নিজর কপালো নিতে জুতা দি মারতাম, জুতা দি মারতাম, বুঝছস তুই? ইয়াল্লা, আব্বা, সর্বনাশ করছে, আব্বা, কে দেখি লিছে মনে। হুনি কাজ আছে না। তুমি মান সম্মান খাইবা, আব্বা। তুমি তোমার কপালো মারলে কেনে, আব্বা? আমার কপালো মারতাম না, তোর কপালো মারতাম নি? কেনে মারছো আমার দোকানটা খুলছাই? হ্যাঁ? কেনে মারছো? ও যে তুই বাবুর লাখান ঘুরি আইলে, শার্ট, প্যান্ট, টাই, টুই, ব্যাং, বেত্তু হকলতা লাগাইয়া। আর বিয়ান থাকি যে আমি কষ্ট করি আর ঘরর মাঝে নাই খানি, হ্যাঁ। গরুগুনর উপাস। অয়, অয়। কইলাম তোরে আমি কালকে বলে টেকা দিস খের আনতাম। তুই কইলে পারতে না, তোর টেকা নাই। রুজি করস না, দিতে কান থাকিয়া। আর অখন কইলে 5000 টাকা শার্ট লইছে, এই আমারে দেখাইলে, "আব্বা, শার্ট লইছি 5000 টাকা দি," নাই? বাবা, তোমার জ্বলের নি রে বাবা? আচ্ছা, জ্বলের নি, আমি দেখে জ্বলাইম বালা করি। আচ্ছা, কছাই, তুই হিসাব তো কাম করি করছস, আমার অখান তো বুঝে কছাই। আমি তো হিসাব তো করছি না, আমি আরো 3 সপ্তাহ আগে কিতা, তার দোকানো, কম্পিউটারর দোকানো বইছি, আমারে কইছে, ও কিছু 50-60 টাকা দিব। 50-60 টাকা দিব, 50-60 টাকা তোমার পেটো ভরি দিব, তোমার বউর পেটো ভরি দিব, আর তোমার ভিতরে তো ছাও গুলো বাড়ি আগর পেটো ভরি দিত নি। আই রে সর্বনাশ আব্বা, মান সম্মান খাই দিছে আব্বা। কিতার লাগি আরো বেশি আমার গোসাই আমারে। আমি তো বিয়ার লাগি পাগল আছলাম রে তুই বাবা। পাগল আছিস না, তোর বাপ পাগল আছিল নি? বাবা, তুমি তো পাগল আছলা। ঘর দরজা দি ভাঙ্গি দিছে বেটা, ফুরি আনতে হরিয়া। ঘর দরজা না, তুমি কইছো ইগু আমার ফুরি। তুমি কইছো না নি বেটারে? কইছো ইগু আমার ফুরি বানাইয়া নিয়ার। ইগু আমার ফুরি। এখন তোমার ফুরিরে তুমি এখানে আমার ফুরি বানাইয়া আনলাম পরে আমি অপরাধ করলাম নি? তুমি না এত কইছো তোমার ফুরি। এখন তোমার ফুরিরে তুমি খাওয়ানি। কইছি আমি গু খাইছি। এখন তুই ভালতে আসলে না নি? বুড়া বেটারে দে, ওটা টানাই লই আইছে 15 দিন তুমি বাদে। কইছো গু খাইছো না নি? ও রমিজর বাপেও না দিছে, তুমি খাইলাও বাবা। যাও। যারে হার মতো কিতা যেন করতাম তারে। আব্বা, আব্বা, ঘটনা অইলো গিয়া, তোমার ফুয়া কত হাই পাই, জানো নি? যেগুর লগে লাইন করি। কিতা, কিতা? না আব্বা, আব্বা কিছু না। ঘটনা অইলো আব্বা, তোমার ফুয়ারে সুন্দর হ্যান্ডসাম লাগে না? হ্যান্ডসাম লাগে। ও মাই গড, হ্যান্ডসাম লাগে। বাবা, হ্যান্ডসাম লাগে। ও বাবা। কাম করতে করতে আমার বেটা কোমর মোর তেড়ে আছে। আমার গরুর নাই খানি, হে হ্যান্ডসাম মারা। কয় টাকার গরু বাবা, রাস্তা বছর আতে লড়েন না। আতে লড়েন না, আবার যাত তোরা, এই যে ও, ও, বাবা, এই সুদা হিসাব বা। ও সুদা হিসাব বা। ড্যাডি। আবার কয়, কিতা, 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 ডেড কিতা? ঢাকা শহর কইন না নি, বাপরে কইন না নি। ডেড, যে সুন্দর। হায় রে, বুতলে ফেরে ঢাকা শহর, আর গাঁর মাঝে থাকে না, ঢাকার গান গা। আব্বা। আচ্ছা, আব্বা কইছি, বাংলিশ কইছি আব্বা। বাংলিশ কইছি? হ্যাঁ। আব্বা, এখন ঘটনা অইলো। ফটফটে ক, কিতা অইছে, কাম করতাম। ও যে 12 মাসি লুঙ্গি খান দিছিলাম, ওখান হইছে। শরম করে নাই তোর? আব্বা, আমার গরম করে, শরম না। শরম করে না নি? শরম করে না নি? সামনে খানায় দুইটা। আব্বা। আমার লিয়া কিতা হলে তো করে নি? বাবা, তুমি নানি যে সুন্দর নানি হেদিন উষ্টা খাইয়া পড়ছো। আমার যে ও, তারপরে আমি উষ্টা খাইয়া পড়ি, তারপরে সুন্দর লাগে। আব্বা, এখন তুমি ও ইগুন নিয়া কিতা করতা আব্বা, ওগুন জ্বালাইতায়? ইগুন নিয়া গরুরে দিতাম, গরুরে। গরুরে? অয়। গরুরে ও আম্মার কাপড় চোপড় আছে, ওগুন দিয়া দেও না, খানে খাইবো। এ জ্বালা রে, কই গিয়া মরতাম বলো, কাপড় চোপড় বলে নিয়া দে। এ হেদিন গরু গিয়ে আম্মায় দেখি দুধ গিরাইরা, আর গরু গিয়ে ওর জিব্বা দিয়া কাপড় লের, এর মানে কাপড় খায় না। বাবা, আসসালামু আলাইকুম, ফাতলামি করলাম। ওরে আল্লাহ। আই ভাই দিয়া।